พระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนา หรือว่าสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้สดับรับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ก็วันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ ช่วงนี้อากาศเย็นลง ฟ้าฝนโปรยปราย วันสองวันก็ฮู้สึกว่าอากาศเย็นสบาย ฝนฟ้าจะว่าตกหนักก็บ่ใจ้ จะว่าน้อยก็บ่เชิง ก็มอกเหมยจ๊าง แต่อากาศเย็น วันนี้ก็ฟ้าเริ่มเปิด สภาพฝนฟ้าก็คงจะก้อยๆ หมดไป แล้วก็จะเริ่มเข้าสู่หน้าหนาว หน้าหนาวหน้าฮ้อน ดังตี้ได้บอกไป ระยะเวลาความมืดความแจ้งมันจะแตกต่างกั๋น หน้าหนาวนี่มันจะนานแจ้งหน้อย 6 โมงยังมืด ตั้งแต่ก็ปอ 6 โมงป๋าย จึงจะหันตะวันหันสว่าง พอต๋อนค่ำก็เหมือนกั๋น 5 โมง 5 โมงป๋ายก็เริ่มจะมืดละ แต่ถ้าเป๋นหน้าฮ้อนนี่ 7 โมง หรือว่าทุ่มยังเป่งแสแล่อยู่ แล้วก็แจ้งเวย เพราะฉะนั้นในช่วงตี้สภาพอากาศเปลี่ยนแปลง ปลายฝนต้นหนาว ก็ดูแลสุขภาพร่างกายกั๋นเน่อ โดยเฉพาะแล้วผู้สูงอายุผู้สูงวัยเฮาก็หื้อความอบอุ่นกับร่างกาย นึ่งตลอดจ๋นกิ๋นข้าวกิ๋นน้ำก็กิ๋นอาหารตี้มันทำปรุงสดๆ ใหม่ๆ ได้ก็ยิ่งดี แต่ถ้าซื้อมาใส่ตู้เย็นไว้ก็อุ่น หื้อมันฆ่าเชื้อฆ่าหยังเหียเน่อ เปื้อเป๋นก๋าน เปื้อสุขภาพร่างกายของเฮาตวย วันนี้ก็ก่อนตี้เฮาจะได้อู้ได้จ๋าเรื่องราวต่างๆ แจ้งข่าวหยังต่างๆ นั้น ก็ยกไปต๊ายรายก๋าน เบื้องต้นก็ฟังน้ำฟังธรรมกั๋นเหียก่อน ต๋ามปกติ ใผยังบ่ลุกก็ลุกเน่อ ลุกได้ละเน่อ 6 โมงป๋ายแล้ว 6 โมง 10 นาทีละ ลุกกั๋นได้ละเน่อ จะไปเมา ก็เดี๋ยวฟังตุ๊ลุง นอนฟังตุ๊ลุง เอาตุ๊ลุงกล่อมนะ ก็เดี๋ยวก็มิ่งหลับเหีย ปึกกะลึกขึ้นมาแหมกำ ตุ๊ลุงหายแสบแล้วเน่อ เวลาวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟก็แล่นไปอยู่เรื่อยๆ เน่อ มันบ่หยุด หยุดหื้ออ้ายนี้หลับสักกำเนาะ ก็เดี๋ยวก้อยเลื่อนนะ มันว่าเนาะ บ่รอใผท่าใดทั้งนั้น ไปต๋ามกาลเวลาของเปิ้น เพราะฉะนั้นเฮาก็จะต้องปรับหื้อตัน จะไปมัว จะไปหันแก่ความง่วงเหงาหาวนอนเน่อ ตื่นแล้วก็ลุกเลย ถ้าเฮามาปิ้นบิดงอดบิดแงดอยู่หั้นนะ ก็เดี๋ยวหลับต่อหำละ เผลอๆ ลุกไปทำก๋านทำงานบ่ตัน จะฟั่งขลึกปึกปักเน่อ ลุกเน่อ ลุกได้ละเน่อ ลุก ลุกเน่อ 6 โมงป๋ายแล้ว เยียะก๋านไปตวย ฟังตุ๊ลุงเตศน์ธรรมเป๋นกู้เป๋นกิมไปตวย ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะจิรัง วัตตะยัง กาโย ปัททวิง อะธิเสสสะติ จุฑโธ อะเปตะวิญญาโณ นิรัตถัง วะกะริงกะลังติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจาย เฒ่าแก่ ตังป้อและแม่ ศรัทธา ตังอาวอา น้าป้า พร้อมหน้าลูกหลานฟังธรรม นบขาบไหว้ฟังธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้กล่าวไว้แล้วเล่าว่า ความวิปโยคโศกา ได้มาปรากฏแก่สังขาราเฮานา กู้คู่กู้คน วิปโยคโลกา ต่างก็มาอาลัยหา ญาติกาผู้ดับสังขาร ไปลอยสู่ปรโลกไปนา มนุษย์โลกลาญิงจาย เมื่อฮู้คิงต้องดิน บ่สิ้นลมหายใจ๋ ได้เกยปะใส่ฟู่อู่ เกยได้เป๋นกู้เตียมนอน เกยได้หนุนหมอนห่มผ้า เกยเป๋นผัวเมีย มาต๋ายเสียพรากหน้า มาแสนห่วงหาอาลัย เกยเป๋นลูกสายใจ๋เลี้ยงมาแต่น้อย เกยได้อู้อืออ้อย จ้อยกวยอู้จ๋าจ้า ปอยลวดมรณาไกลต๋ากว่าจ้อย มาเป๋นดีต่ำต้อย น้อยอกหมองใจ๋ จักไปผ่อใผ จักมาเหมือนลูกข้า บางพ่องเกยเตียวต้องก้า ไปใต้ไปเหนือ เกยไปจ้วยเหลือบ้านเหนือบ้านใต้ เปื้อนเจ็บป่วยไข้ ทำมาบ่ทำใจ๋ไกล หมั่นมาเยี่ยมหัวใจ๋ สุขตุ๊กข์เปื้อนบ้าน ใผๆ กล่าวตานว่าเป๋นคนดี ก็มาละหนีจีวีเสี้ยงขาด มาแสนอนาถเสียแต๊แลนอ ลางพ่องกำปอเป๋นสาวบ่าวแถว ก่ำลังหุมแอ่วสนุกสุขเสริญ ปากั๋นเพลิดเพลินขี่ ซื้อรถมาขี่ ซ้อนสามซ้อนสี่ ขี่แอ่วไปมา เหมือนจะเหาะชานขึ้นบนเมฆฟ้า บ่กึ๊ดหลังหน้าเถิงอันตราย จีวิตจะวายต๋ายโหงขาดดิน รถแฉลบปิ้นสองรายสามราย วิ่งจนกั๋นต๋ายตึงวัน บ่เหือดเต๋มไปโดยเลือด และมันสมองไหลเลือดคั่งปายใน คอหักเสียจ้อย โอยหนอ หน้าต่ำก้อยแสนเวทนา สาธุจะนาป้อแม่แก่เฒ่า พระพุทธเจ้ากล่าวไว้เป๋นพุทธภาษิตว่า ปะระมาโท มัจจุโน ปะทัง ความประมาทเป๋นตางแห่งความต๋าย มนุษย์ญิงจายสมัยเดี๋ยวนี้ ชอบหลบหลีกลี้กำสอน ว่าบ่ใคร่นอน สอนบ่ใคร่เจื้อ ป้อแม่ก้ายเบื่อระอา หากำมาอู้จ๋ากล่าวแก้ อวดหลวกอวดแน่เถิงแก่ความต๋าย พ่องเป๋นเจ้าเป๋นนาย มีหลายมากผู้ ก๋ำลังเฮียนฮู้เป๋นนักศึกษา เถิงปริญญาเจริญก้าวหน้า มัจจุราชกล้าก็บ่เอ็นดู ผ่อบางคนนั้นแต่งตั๋วโก้หรู ใผผ่อกอยดูว่าเป๋นผู้ฮู้ฉลาด วางท่ามาดเหมือนคนผู้ดี ฐานะดีมีเงินจ่ายใจ๊บ่ยากไร้อับจ๋น แต่น่าชะงนเพราะเป๋นคนประมาท บ่ฮู้จักใส่บาตรทำบุญ บ่ฮู้กุณแก้วเจ้าตังสาม บ่ฮู้ไต่ถามบัณฑิตนักปราชญ์ บ่ฉลาดขาดคุณธรรม บ่ฮู้น้อมนำกราบไหว้ ใจ๋บอดใบ้งมงาย น่าดีเสียดายรูปร่าง ใจ๋เหินห่างศีลธรรม นอกใสในดำมืดเศร้า สุดแต่จะไหว้พระเจ้าก็บ่เป๋น จักเกณฑ์ของตานก็บ่ถูก เป๋นนาดีอายลูกหลานอาหลานเหลน แสร้งทะลิเป๋นคนหลวกอวดฮู้ จอบอวดอู้โวโลม องค์พระพุทธาตี้ไว้กล่าวไว้ในธรรมบทว่า โย ปาโล มัญญาติ พะละยัง ปัณฑิโต วาปิ เตนะ โส มีใจ๋ความแปลว่าคนโง่ ถ้าฮู้ว่าตั๋วง่าวโง่ ก็จะเป๋นคนมีปัญญาได้ เป๋นไม้ใต้นำตาง บ่มัวพรางมืดบอด ฮู้แจ้งจอดสงสาร ฮู้เถิงก๋านเกิดแก่เจ็บต๋าย ยิ่งจะแน่ยิ่งใจ๋ อย่าอยู่ได้ปางเป่าคะนิงเล่า ตั๋วต๋นเกิดเป๋นคนนึ่งจาติ หื้อมันได้ใส่บาตรทำบุญ ศรัทธาหนุนแก่กล้า มีศีลห้าดวงใส ก๋ายวาจาใจ๋สุภาพ ฮู้นบกราบสังฆา อย่าโมหะ มัวมืดจิตใจ๋จืด ตั้งตานใจ๋เจยบาน เพื่อแผ่กุณป้อกุณแม่ ครูบาและอาจ๋ารย์ ละเวียกก๋านเป๋นหว่าง มาซ่วยล้างขัดสี มวลราคีกิเลส หมั่นฟังเตสน์ภาวนา ศีลสมาธิปัญญา ล้ำเลิศกองผาเสริฐ แจ้งใสป้ำเป็งไป ใจ๋ใจ๋เตี้ยงจักได้สุขใจ๋ในจาตินี้และจาติหน้า อย่าได้รอถ้าวันพูกวันฮือ อย่าหวังเขาถือตื้อมายื่นหื้อ มันบ่เหมือนของซื้อในกาดในลี เงินทองเฮามีเอาเมื่อใดก็ได้ องค์พระตี้ไว้ว่า ความเปียรอ้างปี๋อ้างเดือน ปี๋นี้ปี๋หน้า ความต๋ายมันบ่ถ้าไล่ตวยเฮาตึงวัน ป้อแม่ปี้น้องศรัทธาเฮาก็หันกั๋นตึงวัน มนุษย์ลุ่มไต้พ่องเจ็บป่วยไข้ได้วันสองวัน พ่องกระตันหันความดันลมขึ้น จักจักตื้นตื้นก็ลวดต๋ายไป เป๋นโรคหัวใจ๋นอนอยู่ในห้อง หายใจ๋ขัดข้องมาดม้วยจีวา ขี่รถไปมาขึ้นเหนือล่องใต้ บ่เจ็บบ่เป๋นป่วยไข้ ก็ป้อยว่ามาต๋าย จีบ่มีนิมิตหมายบอกไว้ล่วงหน้า ปี้น้องเจ้าข้าจุ่งได้พิจารณา องค์พระสัตถาได้พรรณนา กล่าวจีว่า อัตเถวะ กิจจะมาตะปัง โกชัญญา มะระณัง สุเว อะนิมิตตะมะตัญจะ อิทะจีวิตัง ก๋านรีบทำความดีเหียในวันนี้ ใผเล่าจักฮู้ว่าความต๋ายจักมาเถิงเฮาวันนี้พูกนี้ มันบ่มีนิมิตและเครื่องหมาย ตี้จะบอกหื้อเฮาฮู้ว่าจะต๋ายเวลาไหนเมื่อใด เพราะว่าจีวิตความเป๋นอยู่ของสัตว์ตังหลาย เนื่องด้วยลมหายใจ๋เข้าออกประกอบโดยธาตุตังสี่ ดิน น้ำ ลม ไฟ เลี้ยงอยู่โดยปัจจัยตังสี่ บ่เป๋นตี้อดทน เป๋นสรีระยนต์ปอทนอยู่ได้ ถูกความเจ็บฮ้อนไหม้ก็ทุกขเวทนา จะอุปมาเหมือนดวงพระอาทิตย์เอา จะอุปมาเหมือนดวงพระอาทิตย์เอาไฟไม้ขีดจุดต๋าม ไฟไหม้ลามเผาไหม้ เตียนเล่มใหญ่ไส้ยาว แสงสะกาวนวลผ่อง แจ้งใสส่องยืนนาน ถ้าลมปั๊ดป่านมาถูกต้อง แสงแจ้งส่องก็ดับไป อันนี้ฉันใด จีวิตของสัตว์ตังหลาย ก็อุปมาดังอันนั้นแลนา ต่อองค์ศาสดาบัณฑิตนักปราชญ์ต้านผู้ฉลาดเปรียบอุปมา จีวิตสัตตาตั๋วนา เหมือนฝนจากฟ้าไหลหลั่งลงมา หยดย้อยหญ้าคา พฤกษาใบไม้ หยดหยาดใส หยาดหยดไว้แวววาว ต้องแสงขาวดั่งแก้ว แล้วก็แห้งเหือดหายไป มีแถมในหญ้าหอยขีดน้ำ บ่หันซ้ำปอส่อง บ่ฮู้แนวก่องขีดน้ำ คือบ่ฮู้พร่ำว่าวันต๋าย เปรียบจีวิตเฮาเหมือนก้อนน้ำลาย บวนคายออกปาก ขากถมลงดิน สูญฝุ่นหินดินทรายย่อมหญ้า จีวิตเหมือนเอา จิ๊นพร้ามาย่างไฟเผา ไหม้ไปเตื้อเล็กเตื้อน้อย สุกเรียบร้อยอยู่ในห้องครัว จีวิตเหมือนงัวเขาจูงไปฆ่า ถ้ายกแย่อ่างจา เขาก็เอาค้อนมาบุบมาเฆี่ยนตี๋ ยกบาทวิถีเตียวไปใจ๊ใจ๋ เตียวย่างเข้าใก้สู่มรณา ยะถานั้นนามีสันใด มัจจุราชา อันว่าความต๋ายมันหิวกระหายค่ำคร่า ชราพยาธิเก่งกล้า ไล่ตวยต๋ามตุ๊กคืนวันยามใจ๊ใจ๋ เพราะเหตุนั้นไซร้ ขอจุ่งได้ ปากั๋นรีบได้หื้อตาน เป๋นเกินสะพานก้ำสมปานไปนา สู่เมืองฟ้าเนรปาน เมื่อพญามารบ่มาเถิงเติงฮอด อย่าได้ละตอดลาสา รูปร่างก๋ายาดุจจะดังภาชนะหม้อดิน ฮูปังพินเตมัง เป๋นอยู่ไปชั่วครั้งชั่วคราว บ่อยู่ยืนยาวมันเตี้ยง ฮู้ความเอียงไปมา บ่ว่าครูบาพระสงฆ์องค์เณรเจ้า บ่ว่าหนุ่มแก่เฒ่าหญิงจาย บ่ว่าเจ้านาย บ่ว่าเจ้านายยศใหญ่ บ่ว่าคนไพร่เศรษฐี ก็ย่อมต๋ายเป๋นผีหมดเสี้ยง หน้าหมองหม่นเมียงโศกา โอยเฮหนอ อนิจจา วัฏสังขารา สงสารนี้นา มันบ่มั่นบ่นิ่มเตี้ยง ฮู้บิดเบี่ยงความไปมา บางพ่องบางคนหันกั๋นกับต๋าเมื่อเจ๊า นั่งกิ๋นข้าวฮ่วมขันเดียวกั๋น อู้จ๋ากั๋นพร้อมพร่ำ เมื่อมืดค่ำป๊อยเข้าสู่มรณา บางคนเมื่อคืนอู้จ๋าหยอกเย้า เถิงยามเจ๊าลวดมรณา บางคนไปมาก๊าขายในกาด เพราะความประมาทถูกรถจนต๋ายไปก็มี บางคนเป๋นดีมีทรัพย์สิ่งของ ใส่เงินทองหย่องนัก บ่นึกขวาดเถิงอันตราย มีบ่น้อยพ่องตุ๊กข์คอยเซาะสอดขอตาน บุญเก่าบันดาลมั่งมูลตุ้นเต้า พ่องอยู่จ๋นแก่เฒ่าจรา เพราะบุญนำปาเดื่อมตุม พ่องถนัดกลุ้มหัวใจ๋ พ่องกลัดกลุ้มหัวใจ๋ จิตใจ๋หวั่นบาคลั่ง กึ๊ดนักนั่งอาวรณ์ ล้มลงนอนกลิ้งเกลือก เปียเอาเจื้อกมัดคอ แถมบ่ปอกิ๋นยาแลเนตร ต๋ายอย่างทุเรศทารณ พ่องใจ๋บุญเคร่งครัด ส่งเข้าวัดใส่บาตร ป๊อยมาเป๋นพยาธิบัดเดี่ยว ลวดต๋ายไปก็มี องค์พระมุนีเตือนกล่าวไว้ว่า อจิรัง วัตยัง กาโย ปัทวิง อธิเสสติ จุโธ อเปตวิญญาโณ นิรัตถัง วะกลิงกลัง ความแปลว่าร่างกายตั๋วต๋นของเฮานี้ บ่เมินนานเต้าใดหนอ จักได้ไปนอนทับถมอยู่นาเหนือนาแผ่นดิน เป๋นของสูญเปล่า กั๋นว่าปราศจากวิญญาณ ไปแล้วเล่า เป๋นประดุจต้อนไม้ อันเขาซัดตอดแล้วในป่าจ๊า ก็หาพโยจนะสังบ่ได้ ป้อออกแม่ออกศรัทธาหนุ่มเฒ่าตี้ใฝ่ฟังธรรม จุ่งปากั๋นได้พิจารณาโดยสติปัญญาตี้แจ้งแต๊แลนา กึ๊ดถี่ไปมา โศกาเศร้าโศกเกิดมาในโลกโลกี สมบัติเงินทองมากมี ฮิหอมไว้ใจ๊ ต๋ายแล้วก็บ่ได้เอาไปตวย แม้นมีผัวเมียงามแสนสวยผิวใสสล่าง ก็ยังฮู้พรากห่างจากกั๋นไป สุดแสนอาลัยก็เอาตวยไปบ่ได้ เต้าว่ามอกมานั่งไห้ ต๋าใก้บวมป่อง หามหีบศพย่องผาสาท เอาน้ำหยาดลงดิน เอาด้ายสายสิญจน์จักลากออกจากบ้านเกหา สู่ศาลาป่าจ๊า ก็ปากั๋นไหว้หน้าปิ๊กคืนมา เฮาคนนี้นาเหมือนมายังจอดศาลา และโฮมใหม่กั๋นว่าแจ้งรุ่งแล้ว ต่างคนก็ต่างจากกั๋นไป บ่มีสังอันใดไปตวยป่าเถื่อน มีแต่เปื้อนสองสหาย จื้อว่านายบุญและนายบาป มาขนาบนำตาง บ่อาจสวะวางเฮาได้ เมื่อเฮาเป๋นคนนั้นไส้ ได้ผูกไว้ไมตรี เขาบ่อาจหนีเลิกละ ฉายาอิวะ เปรียบเหมือนเงาติดต๋ามต๋น กุศลก็คือนายบุญ อกุศลก็คือนายบาป ย่อมติดต๋ามต๋นไปตุ๊กจาติ บ่หนีพรากไปไหน กันว่าสหายใจ๋บุญไปก่อน จักได้ไปทะลงผ้าผ่อนสัมปติ เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน กันสหายผู้ใจ๋หาญกล้า หยาบไปเถิงก่อน เตี้ยงตุ๊กข์เดือดฮ้อนเวทนา ตกอเวจีอบายตังสี่ มีหม้อนรกเป๋นต้น ตุ๊กข์เหลือล้นปอประมาณ ต้านผู้ใดหันอนิจจสงสารตี้แจ้ง จุ่งรีบแสงกระตำบุญ กิ๋นตานหนุนอย่าได้ขาด บริจาคเตตาน ฮักษาศีลเจียงคานแปดห้า บ่ทารอทาเปิ้น ถ้าทำบุญตวยหาตั๋วเปิ้งอัตตา สัตย์จริงแม่นมั่น อย่าได้กึ๊ดสั้น หวังน้ำห้วยนา หวังน้ำฟ้าปายบน ผ่อบ่หันโหนปายบนเมฆฟ้า ใก้เหมือนฟ้า ใก้เหมือนฟ้ากับดิน องค์พระมุนินทร์พระพุทธเจ้าสอนบอกเล่าเดิมมา ว่า อัตตาหิ อัตตโน นาโถ ต๋นเป๋นตี้เปิ้งของต๋นนั้นแลนา ขอมูลศรัทธา ต้านตังหลายฟังแล้ว จุ่งได้นำไปกึ๊ดแคล้วพิจารณา นำไปใจ๊นาในก๋านดำเนินจีวิต ก็จักมีแต่ความสุขสวัสดีไปเถิดเหมือนกั๋นจุคนคนนั้นแลนา ขอคุณพระพุทธา คุณพระธรรมา คุณพระสังฆา ได้ปกปักฮักษา มูลศรัทธาตังหลาย ตี้ได้ปากั๋นหมายถ่อมถ้าฟังธรรม จุ่งอยู่สนาม โดยความสุขบานหวั่นใจ๋ไปไปนา คุณพระรัตนาปกปักฮักษาเหมือนกั๋นจุคนคนก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ปกิณกธรรมกถาเรื่องจีวิตบ่มีนิมิตหมาย ก็บังคมสมเร็จเสด็จ วันนี้ได้เอาธรรมเตสนาผูกเดียวเรื่องเดียวจบ มาเตสน์หื้อได้ฮับฟังกั๋น ต่อจากเรื่องคันธนะ ซึ่งอวสานไปเป๋นตี้เรียบร้อย วันนี้ก็เลยเอาธรรมเรื่องเดียวจบ บ่ต้องได้รอ มาด่วนไปด่วน วันนี้เอาธรรมเตสนาเรื่องจีวิตบ่มีนิมิตหมาย ฟังแล้ว จื้อนี้ กำอู้นี้เป๋นสัตย์จริง กำว่าจีวิตบ่มีนิมิตหมายในตี้นี้ ก็หมายเถิงกับว่าก๋านตี้เฮาต้านตังหลายเกิดมาในโลกนี้ เฮาฮู้วันเกิดของเฮา แต่วันตี้เฮาจะจากโลกนี้ เฮาบ่ฮู้ มันบ่มีนิมิต บ่มีอันใดตี้จะบอกล่วงหน้าได้ ญาติโยมตังหลาย อย่างตี้ในธรรมก็ดี หรือตุ๊ลุงก็ต๋ามเอามาอู้มาจ๋าหื้อฟัง เฮาปะกั๋นเมื่อเจ๊า อย่างบ่ฮู้ว่าตื่นมาปะกั๋นฮ้องกั๋นจ๊อแจ๊จ๊อแจ๊ตั๊กกั๋นอยู่ เออ ขวายมาหน่อย ได้ยินข่าวเมือแล้ว หรือบ่อั้นปะกั๋นยามเจ๊า ค่ำมาจากกั๋นไป มันบ่มีหยังบอกล่วงหน้า ญาติโยมศรัทธาตังหลาย บางพ่องเปิ้นบ่สบาย โอ้ ถ้าจะบ่รอดแล้วก้า โห ไปแอ่วหานี่ บ่ฮู้ บ่หือ บ่อือ ปรากฏว่าเปิ้นยังอยู่ได้เมินอยู่ บ่สิ้นบุญเตื้อ ตั๋วเก่าไปก่อนก็มี เนี่ย มันมีหยังบอกล่วงหน้า บ่มีอย่างตี้ว่าเฮาจะสิ้นลมหายใจ๋เวลาใดตี้ไหน โดยอาก๋านอันจาใด และเมื่อเฮาจากไป เฮาได้หยังไปตวย อันตี้เฮาหวงนักหวงหนากั๋นอยู่ตึงวันตึงวัน อันนี้ก็ของกู บ้านก็ของกู ผัวกู เมียกู สตางค์กู อะหยังหมู่เนี่ย สุดท้ายไม่ใช่ของกู ถ้าเป๋นของกู กูก็เอาไปตวยได้ แต่นี่มันบ่ใจ้ของกู เขาบ่หื้อกู เนี่ย อันเนี้ยเป๋นสัจธรรม มีหื้อเฮาหันกั๋นตลอด มีหื้อเฮาได้ศึกษากั๋นตลอด แต่ว่าเฮาก็ยังบ่ปลง บ่ปลด บ่ป่อยเตื้อ ก็ยังมีอยู่ ห่วงหั้นห่วงนี่อยู่ ห่วงนั้นห่วงได้ แต่จะไปหื้อมันห่วงมันฮัดเฮานักล้ำไปเน่อ ฟังธรรมนี้แล้วเอาไปกึ๊ดพิจารณาผ่อ เกิดมาปบพระพุทธศาสนา เป๋นนาบุญอันประเสริฐ เฮาได้มาปบพระพุทธศาสนา ได้ปบหลักธรรมกำสอนตี้ประเสริฐสุดแล้วขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ต้องเอาไปกึ๊ดพิจารณา เอาไปใจ๊ อย่าได้ทำอย่างพังสักแต่ว่าเป๋นประเพณี ฟังแล้วเก็บไปกึ๊ด แล้วก็ถ้าเป๋นไปได้เอาไปใจ๊ ในก๋านดำเนินจีวิตของเฮา ก็จะปบปะกับสิ่งตี้ดีตี้งาม ฉะนั้นฝากไว้เน่อ กับญาติโยมตังหลาย สร้างบุญกุศลไปก็เหมือนอย่างเฮาฝากบุญกุศล ฝากเงินฝากคำ เฮาบ่ฝากสตางค์ในธนาคารบ่มีสักบาท กระเป๋าสตางค์มีก้าบัตรเอทีเอ็ม มีก้าบัตรเครดิต ดิดฮึดตึก ก็เดี๋ยวมันก็จะเป๋นเครดิต จากบัตรเครดิตจะเป๋นบัตรเครดิต กดหยังก็บ่ออก เขียนเช็คหื้อเปิ้นก็เด้งเหีย ก็เดี๋ยวก็โดนดีดเนี่ย เพราะว่าบัตรเครดิตจะเป๋นบัตรเครดิตเนี่ย ฉะนั้นเครดิตตี้ดีตี้สุดก็คือ ใจ๋บุญใจ๋กุศล บ่ว่าฮ้ายใผ หมั่นกิ๋นหมั่นตาน สร้างกุศลคุณงามความดี สงเคราะห์อนุเคราะห์จ้วยเหลือ เปิ้นตุ๊กข์เปิ้นยากกว่าเฮา เฮาปอจะแบ่งเบาได้ ก็แบ่งเบากั๋นไป จ้วยกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป อันเนี้ยจะทำหื้อโลกนี้น่าอยู่ แต่ปัจจุบันนี้ต้านตังหลาย แม้แต่สิ่งต่างๆ สิ่งอำนวยความสะดวกมีนัก แต่ก่อนเฮาได้ตักน้ำใส่หม้อ สุมาเต๊อะ ตั้งแต่หม้อส้วยตี๋น หม้อน้ำกิ๋นน้ำใจ๊ ก๊อกน้ำ แก๊กน้ำบ่มี ปั๊มน้ำบ่มี บ่าเดี่ยวนี้มีหื้อหมด สมัยก่อนนั้น จะไปไหนก็เตียว ผ่ออี่ป้ออี่แม่ไปกิ๋นไปตานก๋างจ้องแดงจ้องดำกั๋นเตียวกั๋นอย่า บ่าเดี่ยวนี้รถ แล้วลองมาเปรียบเทียบกั๋นระหว่างเมื่อก่อนเปิ้นเตียวอะ แต่ว่าเปิ้นก็ไปหากั๋นอยู่ บ้านเหนือมีก๋าน บ้านใต้มีงาน เตียวกั๋นโลด เป๋นหมู่ก๋างจ้องกั๋นไป อู้กั๋นไป จิตใจ๋เปิ้นสูง จิตใจ๋เปิ้นส่ง ญาติโยมตังหลาย จ้วยเหลือกั๋น แม้กระทั่งจะเยียะกิ๋นเยียะว่า อย่างตี้เปิ้นกำเปิ้นว่าน่ะ พริกมีบ้านเหนือ เกลือมีบ้านใต้ ขอกั๋นได้ลูก เดี๋ยวนี้ยาก กาดอย่างเดียว จะใจ๊จะใค่จะหัวก็ต้องไปซื้อ ความหันแก่ตั๋วก็มีนัก ก๋านตี้จะสงเคราะห์อนุเคราะห์จุนเจือจ้วยเหลือกั๋นก็ลดลง ลดลง เนี่ย เปิ้นเถิงบอกว่าโลกเจริญในด้านวัตถุ แต่จิตใจ๋คนบ่ได้เจริญตวยไป เนี่ยหยังก็เยียะกั๋นต๋าม ปี้ใผน้องมัน ตั๋วใผตั๋วมัน แม้กระทั่งบ่ใจ้ปี้ใผน้องมันหรอก ออกตี้เดียวกั๋นมาก็ยังบ่เหมือนกั๋นนะ ออกตี้เดียวกั๋นมา คนนึ่งไปตางนึ่ง คนนึ่งไปอย่างนึ่ง เพราะอะหยังอะ เพราะความโลภ เพราะกิเลส ความหันแก่ตนแก่ตั๋ว กั๋วปี้น้องได้ดีกว่ากั๋น อิจฉาต๋าฮ้อนกั๋น อันเนี้ย ทั้งๆ ตี้สุดท้าย บ่ใผก็บ่ได้หยังสักอย่างอะ ใผจะมีนักมีรวยล้นฟ้า ต๋ายไปก็บ่ได้อย่างตี้เฮาหันในเฟซในหยัง ตี้ไปเป๋นมัมมี่อะ เป๋นกษัตริย์ เป๋นอะหยังตี้ร่ำรวยในโลก ต๋ายไปเปิ้นเอาเงินเอาทองใส่ในหีบในโลงในร่อง ก็มีเหมือนเก่า อันตี้มันจะไปก็คือร่างตั๋วเก่าน่ะ ย่อยสลายไปติ๊กๆ เป๋นไปต๋ามสภาวธรรม ฉะนั้นวันนี้เจ๊านี้จึงฝากไว้เน่อ ลองนำไปกึ๊ดไปกึ๊ดผ่อ มันเหมือนธรรมเปิ้นว่าแต๊ลู กูจะต้องมาปรับมาเปลี่ยนวิถีชีวิตใหม่ละลู เมากะถ้า เมากะห่วงลูกห่วงหลาน เมากะห่วงข้าวห่วงของ แหมหน้อยเขาได้ข้าวได้ของกูแล้วเขาก็ตึงบ่กึ๊ดเถิงกูนี่ เขาก็ตึงบ่ตานหากูแล้วนี่ ตานบอกใหม่ๆ เตื้อสองเตื้อ นับวัน หาย จะตานจะเอา อย่างเขาว่าน่ะ ถูกหวยรางวัลตี้ 1 หื้อกั๋นตุ๊ลุง จะเอามาตานแต๊ลูนะ มันเมื่อมันบ่หัน เปิ้นฮ้องว่าบ่หันส้ม น้ำลายบ่ปุ๊บ่ออก แต่ถ้ามันหันส้มแล้วมันน้ำลายมันปุ๊ละ จะจักออกมาสักใบสองใบนี่ เสียดายแล้ว ปันก่อนเนาะ ซื้ออันนั้นก็ได้แล้วเนาะ จากตี้จะตานบ่ตานละ เนี่ย ความโลภเกิดขึ้นละ กิเลสเข้ามาแตนตี้ละ อันเนี้ยฝากไว้กับญาติโยมตังหลายเน่อ เอาละ อู้ไป อู้ไป เวลาก็ไปเรื่อยๆ เนาะ ก็ปอควรแก่ธรรมะตี้ได้หื้อเวลาคุ้มค่า เวลา 1 ชั่วโมง ตุ๊ลุงจะใจ๊เวลาในก๋านหื้อธรรมะกับญาติโยมเนี่ยนัก ก็จะเหลือเวลาไว้ประมาณสักหน้อย เปื้อได้อู้ได้เอ่ยได้จ๋ากั๋น บ่ฮู้ใผจะอู้ตวยตุ๊ลุงฮู้ อู้บ่อู้ก็บ่ฮู้ คันบ่เปิดบ่นี่หื้ออู้เน่อก็จะง่อม เปิดหน้าไมค์เปิดหยังไป เผื่อเปิ้นใค่อู้ตวยก็มี ก็เดี๋ยวก็จะอู้กั๋นตังหน้าไมค์ ตอนตี้จะอู้หน้าไมค์ก็ขอประชาสัมพันธ์ข่าวสารหื้อกับป้อออกแม่ออกศรัทธานาบุญเน่อ ตางคณะสงฆ์ ตางมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตลอดจ๋นตางผู้ดำเนินรายการสถานีวิทยุ อันนี้ตางคลื่น 96 ของวัดยางกวง หรือวัดพระธาตุเจ้าดอยสุเตพเดิม คลื่น 96 ก็จะมีพิธีจัดพิธีบวงสรวงไหว้สาสักการะป้อพญามังรายมหาราช ผู้สร้างบ้านแป๋งเมืองนพบุรีศรีนครปิงค์เจียงใหม่ หื้อเฮาลูกหลานได้อยู่ใจ๊มาเถิง 781 ปี๋ ในวันตี้ 23 นี้เปิ้นจะมีพิธีบวงสรวงสักการะไหว้สาดวงพระวิญญาณป้อพญามังรายตี้ข่วงพญามังราย หรือว่าตี้หลังอนุสาวรีย์สามกษัตริย์เน่อ พร้อมกั๋นนั้นก็จะมีก๋านตอดผ้าป่า เปื้อหาปัจจัยบำรุงสถานีคลื่น 96 ก็น้อมเอิญเจิญจวนศรัทธาเฮาไปฮ่วมกั๋น วันนั้นเป๋นวันปิยมหาราชตวย วันน้อมรำลึกเถิงพระมหากรุณาธิคุณของเสด็จป้อ ร.5 ตวยเน่อ ก็เอิญเจิญจวนศรัทธาไปฮ่วมกั๋น ตี้ข่วงพระเจ้าล้านนา หลังอนุสาวรีย์สามกษัตริย์ นอกจากนั้นในวันตี้ 29 30 ตี้วัดปากตางเจริญ ของต้านเจ้าพระครูอภิวัฒนวิกรม ก็จะมีงานจุลกฐิน ก็เจิญจวนศรัทธาเฮาไปฮ่วมบุญกุศลตวยเปิ้นเน่อ ต้านอาจ๋ารย์พระครูนี่ก็เป๋นผู้อำนวยการคลื่นวิทยุสีขาว เป๋นพระนักพัฒนานำปาศรัทธาญาติโยมสร้างบุญกุศลกั๋นหลายตี้ ก็ไปฮ่วมกั๋นตวย ตี้ในวังวัด วังสิงห์คำ เปิ้นหมั้นเกาะไว้แล้ว อันนี้เพลงน้อยจ๋ายา วัดวังสิงห์คำเน่อ วันนี้เป๋นวันตระเตรียมความพร้อม เดี๋ยวกิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็จะได้ปักต้นปัจจัย ปักต้นกฐิน ตระเตรียมสถานตี้ทุกอย่างหื้อเสร็จในวันนี้ ฝนจะตก แดดจะออก ฟ้าจะฮ้อง ก็ต้องเสร็จในวันนี้ แล้วก็วันพรุ่งนี้ก็ญาติโยมศรัทธาจะได้ตระเตรียมกั๋นตี้บ้านตี้จอง ต๋อนแลงวันพูก วันตี้ 21 เมื่อแลงเวลาประมาณ 5 โมง 5 โมงป๋าย ก็จะมีพิธี มีขบวน มีก๋านแห่กฐิน พร้อมด้วยบริวารกฐิน จตุปัจจัยต่างๆ รอบวัด รอบบ้าน ปกเป่าข้าวสาร บุญกิ๋นบุญตาน หื้อเตวบุตรเตวดา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลายได้โมทนาสาธุ แล้วก็เอาเข้ามาสู่มณฑลพิธี เมื่อคืนวันพูกก็จะมีพิธีเจริญพระพุทธมนต์สมโภชสักเล็กน้อย แล้วก็จะมีฟ้อนรำขับร้องสมโภชกฐิน วันตี้ 22 วันพฤหัสบดีตี้ 22 กิ๋นข้าวน้ำจ้ำข้าวงาย ปี้น้องศรัทธาต่างบ้านต่างจอง ญาติธรรมเน่อ ก็มาร่วมกั๋น เมื่อทุกอย่างพร้อม เวลาประมาณเตี้ยงก็จะไปแห่เอาต้นกฐินใหญ่ ต้นประธานตี้มหาวิทยาลัยฟาร์อีสเทิร์น ตี้สนามบิน เปื้อเข้าสู่มณฑลพิธีตอดถวาย ซึ่งปี๋นี้ต้านอาจ๋ารย์วรินทร์ บัววิระเลิศ ได้ร่วมกั๋นกับตางอาจ๋ารย์แม่มรกต ดอกเตอร์กิติพัฒน์ ดอกเตอร์ฉัตรทิพย์ สุวรรณชิน แห่งมหาวิทยาลัยฟาร์อีสเทิร์น ก็จะได้มาเอากฐินมาร่วมกับศรัทธาบ้านเฮา ซึ่งประธานร่วมในสายของวัดวังสิงห์คำ ก็มีปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ พร้อมครอบครัวลูกหลาน ญาติปี้น้อง มีต้าน สท. มณิษฐ์ โยมปี้สายจันทร์ บุญยวง พร้อมครอบครัวลูกหลานต้านเต้า มีแม่อุ๊ยหม่อนจันติ๊บ ณ วงศา พร้อมครอบครัวลูกหลานต้านเต้า และก็มีป้อดวงคำ แม่จันตา คำพุทธ และครอบครัวลูกหลานต้านเต้า อันนี้เป๋นประธานร่วมในก๋านตอดกฐินสามัคคี นอกนั้นก็ศรัทธาญาติธรรม ญาติโยมศรัทธา ตึงวัดวังสิงห์คำ ต่างบ้านต่างจอง ปี้น้องญาติธรรมตี้ฟังรายก๋านตุ๊ลุงเน่อ ก็มาฮ่วมกั๋น เวลาประมาณบ่าย 2 โมง บ่าย 2 โมงก็จะได้ประกอบพิธีตอดถวายองค์กฐินสามัคคี เปื้อนำปัจจัยสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ก็ขอน้อมบอกกล่าวข่าวสารเน่อ ว่างเว้นก็มากิ๋นมาตานฮ่วมกั๋น บ่ว่างบ่เว้นก็บ่เป๋นหยังเน่อ ยกมืออธิษฐานร่วมกั๋น หรือใค่โอนปัจจัยก็ดี ใค่มาฮ่วมตวยก็ดี ก็เจริญปอน อนุโมทนาบุญกับทุกท่านตี้ได้มาร่วมกั๋นเน่อ ก็แจ้งหื้อกับญาติโยมได้ฮับทราบฮับฮู้ร่วมบุญกุศลตวยกั๋น นอกจากนั้นญาติโยมตังหลาย ก็ดังตี้ตุ๊ลุงได้ประกาศไป ต๋อนนี้ตางวัดก็จะได้ปิดทองสารูปพุทธเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยตี้วิหารหลวงวัดวังสิงห์คำ ต๋อนนี้ศาลาขัดไว้ แต่ว่าศาลาติดตี้อื่น ก็โทรทวงแต๊เน่อ ก็ต้องเข้าใจ๋เนาะ ยุคโควิดเปิ้นก็ต้องเอางานหลายตี้ ก็เลยรอจ๋นกว่าแล้วกฐินนี้ก็จะเริ่มปิดทอง ในต๋อนนี้ต้านผู้ใดจะฮ่วมก็ฮ่วมได้ ตันได้อยู่เน่อ แผ่นละ 10 บาท กี่แผ่นก็ต๋ามใจ๋ บ่มีก็โมทนาบุญฮ่วมกั๋นเน่อ แล้วก็แหมอันนึ่งก็คือ เดือนยี่ออกมาละ ก็เดี๋ยวก็หลังจากนี้จะเป๋นเดือนยี่เป็ง ประเพณีลอยกระทง ลอยประทีปโคมไฟ ปู๋จาประทีป ปู๋จาโคมไฟ ตุ๊ลุงก็ได้แป๋งตี้แขวนโคม ประดับประดา เปื้อถวายเป๋นพุทธธรรมสังฆปู๋จา ครูบาอาจ๋ารย์ต้านเจ้าตวย ปี๋นี้ได้แป๋งมาตรฐาน ซื้อเหล็ก ซื้อหยังมาแป๋ง แล้วก็เดินแป๋งสายไฟใหม่หมด หื้อแขวนโคมได้ 999 แก่น ตึงหน้าวัด ตึงในวัด หน้าวัดก็จะมีอนุสาวรีย์พระครูบาศรีวิชัย อนุสาวรีย์ป้อพญามังราย พระพุทธรูป แล้วก็เป๋นตี้ป่อยเคราะห์ ป่อยน้ำ สะเดาะเคราะห์ ป่อยปู ป่อยป๋า ป่อยสัตว์น้ำ ตี้ต้าน้ำปิง ก็มีโคมไฟประดับ ก็เลยบอกบุญศรัทธาเน่อ ต้านใดมีกุศลจิตเจตนาศรัทธา ใค่ฮ่วมเป๋นเจ้าภาพปู๋จาโกมตวยก็ได้ แก่นละ 99 บาท ตางวัดจะเขียนจื้อวัน จื้อนามสกุลหื้อ เกิดวันหยังก็จะมีเป๋นสี เป๋นสี ตุ๊ลุงเอามาเจ็ดสี 7 วัน ก็จะได้เขียนจื้อหื้อตวย ก็ในช่วงนี้ก็มีเจ้าภาพเจ้าศรัทธาตี้ได้ร่วมปู๋จาโกม ก็มีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ปู๋จาโกมเต้ากูลป้อ 21 แก่น 2001 โยมธีรวุฒิ มากเมือง น้องเบล สองแก่น แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ สองแก่น แม่สุพัฒน์ เอี่ยมเจริญ หนึ่งแก่น ป้อวิชัย เอี่ยมเจริญ หนึ่งแก่น โยมประพันธ์ เอี่ยมเจริญ หนึ่งแก่น แม่จันตา คำจินะ เหล่าป่าฝาง หนึ่งแก่น แล้วก็แม่บุญพิน อ่ำคด สองแก่น ป้อหลวงวิชัย แม่หลวงหยังก็ นามสกุลชมพูป้อ สองแก่น แล้วก็แม่ขวัญเมือง แห่ล้อม สองแก่น แม่ปราณี พยัคฆไคหพล สามแก่น แม่สมบูรณ์ ติ๊บถา หนึ่งแก่น แม่ดารุณี รัชดา สองแก่น แม่ลำพันธ์ เตชะเขต หนึ่งแก่น โยมชาตรี โกกระทำ หนึ่งแก่น นางสาวสุชา เตชะเขต หนึ่งแก่น แม่จันทิพย์ คำมูล สองแก่น แล้วก็แม่บุญ สันทราย หนึ่งแก่น นอกจากนั้นก็มีโยมแม่จันทร์ศรี ปวงคำ แม่ออน หรือว่าออนก๋าง แม่ออนก็ปู๋จาโกมแหมหนึ่งแก่น ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ เอาละเนาะ เวลาใก้เข้ามาจะหมดแล้ว ก็เดี๋ยวส่วนตี้ปิดทองปิดหยังนั้น ตุ๊ลุงก็จะก้อยๆ ทยอยเอามาประกาศอนุโมทนาเน่อ ใผจะอู้จะเอ่ยจะจ๋าหยังกับตุ๊ลุงก็ มันตึงบ่ตันอ้ายเบี้ยวเนาะ ยังบ่ได้เอ่ย แต่อ้ายเบี้ยวมาแล้ว อ้าว หลุดไปละอ้ายเบี้ยว เข้ามาก่อน เข้ามาใหม่ อ้าว เข้ามาใหม่ หลุดไปละเน่อ อ้าว ว่าจะใดเจ้าจี้ ไหว้สาครับ ฟังตั้งแต่ตี 3 นะครับ ครับ ขอบพระคุณครับ อ้ายเบี้ยวครับ กำลังใจตุ๊ ครับ ครับ ขอบคุณหลายๆ เน่อ เอาไว้ ครับ อ้าว เข้ามา บ่ตันอ้ายเบี้ยวละ อ้าว เจริญปอน ไหว้สาตุ๊ลุง ครับ เอาว่าแหละ จะไปฟังวิทยุ ฟังโทรศัพท์ อันมันจ๋า ตะกี้อันจื้อผิดไปอะตุ๊ลุง ใผ โอ้ จื้อหยัง โอ้ มันสื่อสารกั๋น หลวงวิเชียรนะครับ ฮะ ตะกี้ตุ๊ลุงอ่านป้อหลวงวิชัยอะ เออ อ๋อ ชัยกับเชียร อ่ะ เปลี่ยนเป๋น อ่ะ ป้อหลวงวิ หยังก่อ วิเชียรครับ วิเชียร วิเชียร แม่หลวงหยังก่อ แม่หลวงล่าซวย ป้อหลวงวิเชียร แม่หลวงล่าซวย ล่าซวย ล่าซวยกับว่าล่าซวย ซวยครับ ซวย ล่าซวย ชมพูป้อเนาะ ครับผม สาธุ สาธุ ป้อหลวงวิเชียร วิเชียร แม่ล่าซวย ชมพูป้อ สองแก่น ขอขอบคุณ อนุโมทนา อ้าว ใผจะอู้ตวยแหมเข้ามา สุมาอภัย แต่มันเขียนผิด เจริญปอน เจ้า ตุ๊ลุงเจ้า อัน มีเงินบุญนั้น โอนหื้อแล้วนะเจ้า 300 ตี้จองไว้เจ้า ใผก่อ แม่เรือนมูล ปิยะจันทร์น่ะเจ้า อ๋อ แม่เรือนมูล ปิยะจันทร์ อี่แม่เอาหยัง แผ่นทอง แผ่นทอง อ๋อ เออ นะเจ้า เออ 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 ตะกี้ อันนี้ประเรื่องโกม เจ้า อันนี้ประกาศเรื่องโกม เจ้า เออ ขอบคุณเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า แม่เรือนมูล ปิยะจันทร์ ดอยซิว โอนมาเรียบร้อย ตึงกฐิน ตึงปิดทอง ก็ขอขอบคุณตวย อ้าว ใผแหมจะอู้ตวยตุ๊ลุงเข้ามา ใผฟังอยู่ตี้ไหน วันนี้ธรรมก็ม่วน ตุ๊ลุงก็อู้ม่วน วันนี้เสียงใสชัดเจนดี แหบน้อยๆ อะแฮม อะแฮม ลุกเน่อ ลุก ลุก ลุกเน่อ 6 โมง 55 นาที ใผบ่ลุก ลุกเน่อ คนใดบ่ลุกเป๋นงูเน่อ นอนอยู่ตี้นอนงอล่องง่องนะ ลุกเน่อ ยกเว้นคนเฒ่าคนแก่ อู้เล่นบ่ได้ ใผใค่นอนก็นอนเต๊อะ ใผจะลุกก็ลุกเต๊อะ ต๋ามใจ๋ หน้าตี้ใครหน้าตี้มัน ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เกียจคร้านทำก๋านงาน มีโต้ษหก อ้างหนาว อ้างฮ้อน อ้างค่ำ อ้างมืด อ้างเจ๊า สุดท้ายบ่ได้หยังสักอย่าง เอา เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด ตื่นตั้งแต่ 3 โมงอะ โอ้ บ่ต้องรายงานละ เด็กหญิงจันทร์คำ เหย เด็กหญิงจันทร์คำ ตึงตื่นๆ นอนๆ ตื่นแล้วก็ตึงไปไหน นั่งฟังธรรม ติดฟังตั้งแต่เมื่อแต่เจ๊า ก็มันไปไหนบ่ได้แล้วเนาะ ก็นั่งฟังธรรม แล้วก็จะใหญ่เนาะ แต่อันนั้นเนาะ เออ ก็ต๋ามนั้น ไปตางใดบ่รอด เออ เอาตุ๊ลุงไปกู้ไอ้ตั๊นน่ะ สำคัญแน่นอน เออ เดี๋ยวอยู่กับบ้านนี่ก็ไปตางใดบ่รอด เออ สาธุ อวยพรเน่อ เจ้า เจริญพร อันตางได้แล้วเหรอ เออ ปี้หนานก่ำลังมีงานอยู่ อุ๊ย เป๋นหยัง เดี๋ยวมันจะมาหื้อ เจ้า เจ้า เจริญปอนเน่อ สาธุ เจ้า เจ้า เด็กหญิงจันทร์คำ แสงบุญ เอา เด็กหญิงปราณีว่าไง เจ้า ฟังอยู่เจ้า เจ้า หนาว หนาว หนาวเด้ อันกฐินนี่เด้ เซาะอันกู้หื้อ บ่เอาเจ้า เดี๋ยวไว้เอาอี้ บ่เอาเจ้า อยู่คนเดียวสบายดี แซว แซวคนเฒ่าเล่นเมื่อเจ๊า เจ้า ลูกก็ดีแล้ว บ่เอาแล้ว สาธุ อนุโมทนาเน่อ เจ้า เดี๋ยวก็จะเข้าไปเจ้า สาธุ แซวเสียง แซวเสือใต้ แม่ปราณี พยัคฆไคหพล เออ อากาศหนาวก็ดูแลสุขภาพกั๋นเน่อ หาผ้าหาหยัง ปี๋นี้หนาว มันเจ้าบ่าแต๊นะ วันสองวันแรก ป๊อดโถ หนาวเหน็บ เอามือจิน้ำสะดุ้งยั่ว ปากั๋นฟั่งไปซื้อผ้าห่ม ผ้านวม เสื้อกั๋นหนาว เออ แหม 3-4 วัน แม่เป๋นเจ้าเฮย บ่เอาละ เสื้อผ้า ฮ้อน ไปฟั่งซื้อหยังเตื้อ เอาอันเก่ามาใจ๊ก่อนเน่อ มันนุ่งได้ก็นุ่งไป เอา มีแหมก็จะหมดเวลาแล้วเด้อ ใก้จะหมดเวลาแล้ว เดี๋ยววันพูก วันฮือไม่แน่ ตุ๊ลุงอาจจะเป๋นแห้งๆ มาแตนเน่อ เพราะว่าจะต้องเตรียมงาน แจ้งไว้ก่อน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว ว่ามีอะไร มีหยังโทรมาบอก ฟังอยู่เจ้า อ๋อ รายงานตั๋ว เจ้า ฝนตกก่อเจ้าลำปูน บ่ฮู้เน่อ ตุ๊ลุงอยู่ในห้องนะ ถ้าจะสุยๆ อะแม่ เจ้า เจ้า มันบ่ตกนัก มันสุยๆ บ่ได้ เจริญปอนเน่อ เจ้า สาธุ เจ้า เจ้า คุณแม่นภัส สะลวง แม่ริม อ้าว แหมสักสายสองสายเน่อ เดี๋ยววันพูก วันพูก วันพูกถ้าจะบ่ได้นี้เน่อ วันพูกถ้าจะเป๋นแห้ง วันฮือก็ถ้าจะเป๋นแห้ง มันจะเปียะบ่ได้บ่ฮู้เน่อ หลายวันอยู่ งานเริ่มแน่นละ วันนี้มีโอกาสมาปบมาปะ มาแจ้งข่าวสาร จะไปลืมเน่อ ใผบ่ได้ไปตี้ไหนก็มากิ๋นข้าวน้ำ มาจ้ำข้าวตอนตวยกั๋น งานกฐินตี้วัดวังสิงห์คำ มาร่วมบุญตวยกั๋นเน่อ ตี้ตุ๊ลุงบอกไว้นี้ก็แล้วแต่จิตเจตนาศรัทธา ใผจะฮ่วมปิดทองพระเจ้า ใผจะฮ่วมกฐิน ใผจะฮ่วมปู๋จาโกม ก็เจริญปอน โกมตุ๊ลุงก็เขียนจื้อหื้อหมดเน่อ บ่ต้องกั๋ว ส่งเส้นส่งหยังบอกมา ตุ๊ลุงก็เขียน เขียนแล้วก็ติด เอาไปแขวนไปห้อย ปู๋จาเตื้อเดียวได้สองงาน ตั้งแต่เดี๋ยวนี้ปู๊นลามไปจ๋นเถิงปู๊นอะ 1 มกรา วันตี้ 31 ธันวา เฮาจะมีพิธีพุทธาภิเษก อบรมสมโภช เสกซ่อมย้อมยก พระพุทธรูปสิงห์คำ พระเจ้าทองคำ ตี้เฮาร่วมกั๋นหล่อ แล้วก็พร้อมกับองค์จำลองเหรียญพระกริ่งต่างๆ ตี้จะเปิดหื้อศรัทธาปู๋จา ก็วันตี้ 31 เพราะฉะนั้นปู๋จาโกมยิงนัดเดียวได้สองโต โตแรกก็คือเดือนยี่เป็ง โตตี้สองก็คือวันขึ้นต้นปี๋ใหม่ ใผจะฮ่วมก็เจริญปอน แจ้งรายจื้อ โทรศัพท์แจ้งเข้ามาได้ บ่มีใผแล้วเนาะ ลาเน่อ 7 โมงแล้วเน่อ ก็จะไปทำหน้าตี้ของใผของมันต่อไป อนุโมทนากราบขอบพระคุณท่านผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน ขอขอบคุณญาติโยมผู้ติดตามฮับฟังรายการทุกๆ ท่าน ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ